주 안의 사랑 심영주 인간은 태어나서 죽을 때까지 사랑에 목말라하고 사랑을 찾아 헤맵니다. 누군가를 만나 사랑을 해도 사랑의 유혹이간이 짧아 또 사랑의 갈증을 느낍니다. 때가 악하니 사랑도 주는 것보다 받기만 하는 이기적인 사랑으로 변질되어 갑니다. 우리는 하나님의 성품으로 지음받았기에 주님의 사랑으로 살아야 합니다. 사랑은 오래 참고, 사랑은 온유하며, 시기하지 아니하며, 사랑은 자랑하지 아니하며, 교만하지 아니하며, 무례히 행하지 아니하며, 자기의 유익을 구하지 아니하며, 성내지 아니하며, 악한 것을 생각하지 아니하며, 불의를 기뻐하지 아니하며, 진리와 함께 기뻐하고, 모든 것을 참으며, 모든 것을 믿으며, 모든 것을 바라며, 모든 것을 견디느니라. 주님이 우리에게 주시는 최고의 사랑, 주님 안에 있습니다. 아멘 감사합니다.